ได้ครึ่งกิโล อยู่บ้านนี่บ่คะ อยู่บ้านนี่บ่ หรือว่า อยู่หนองแคบ่นะ หนองแค อ๋อ สั่งไว้บ่ ครับ ได้ครึ่งกิโลว่าซั่น กิโล อ๋อ มันสด มันบ่มีน้ำหยังใส่ เขา ถ้า คือนั่นเลยเนาะ ครับ 200 อ๋อ โลละ 400 เนาะบ้านนี้ เอาใส่ย่ามได้ตามนั้น นั่น โอ้ หลวงพ่อบอกคะ ฝากซื้อ ครูบาบอกว่าเอาไปแกงครูบา โอ้ ต้องโทรมาสั่งก่อนแม่นบ่ อ๋อ โทรมาสั่ง บ่มาสั่ง เขาถามมาแล้วของเพิ่นเก็บ บ่ได้เก็บ อันนี้ก็ตากไอ้เม็ดอันนั้น เม็ดไหน เม็ดมะเขือ อ๋อ เขือ มะเขือปลูก ปีนี้มันบ่ได้อันนั้นแหละ เกตไฮ่นาไว้บ่คะ ของตาบ่ หรือของ โอ้ย น้ำท่วม อ๋อ บ่ อุทกภัย อ๋อ เหรอ เลยได้เกตไว้ เป็นห้วยเลย อ๋อ มันล้นจากไอ้อ่างเก็บน้ำน่ะ โอ้ ล้นสปริงเวย์มาก็มาลงนี่เลยนี่ น้ำท่วม ขาดแล้ว โอ้ย เป็นห้วยเลย อบต. ตานี่ เออ เออ สีดาบ่ ไอ้ชมพู่ อ๋อ เออ เพชรชมพู่ ชมพู่ มะเขือเทศกินสดมันปะคะ กินหมากน้อยมัน เดี๋ยวเราจะไปเก็บยอดแล้วนะคะ เมื่อกี้มีคนมาซื้อ บอกว่า เป็นตาได้พ่อนั่นบ่พี่เล่ ถ้าบ่พ่อนี่ เดี๋ยวหาต้นอื่นเสริม นี่เก็บใบใหญ่มุนนะคะ โอเค แกขายโลละ 400 นะ โอ้ย มื้อละ 2 โลละ โลละ 400 เมื่อกี้พ่อใหญ่นี่เพิ่นสั่งไว้ เพิ่นมาเอา ได้แค่ครึ่งโล 200 จ่ายกันเมื่อกี้ โอ้ คนละราคากับที่มานะ ห่างกันไม่กี่กิโลนะ ขายมื้อละ 2 โลก็พอแล้ว ขายมื้อละ 2 โลก็พอแล้ว